హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. శుభకార్యాలు చేసే టైంలో తుమ్మితే ఏమవుతుందో మీకు తెలుసా? చాలామంది తుమ్ములను అశుభంగా భావిస్తారు. ప్రత్యేకించి ఏదైనా శుభకార్యాలు జరుగుతున్నప్పుడు ఎవరైనా తుమ్మితే అది చాలా అశుభకరమైనదిగా పరిగణిస్తారు. ఎక్కడికైనా వెళ్లే ముందు తుమ్మితే ఆగిపోయి కొంత సమయం తర్వాత నీళ్లు తాగి బయటకు వెళ్ళమని పెద్దలు చెప్తుంటారు. మంచి గురించి మాట్లాడేటప్పుడు ఒక్కసారి తుమ్మితే చెడిపోతుందనేది అపోహ మాత్రమే. తుమ్మడం అనేది ఎప్పుడూ చెడ్డ శకునం కాదు. ఒక్కోసారి మంచి సంకేతంగానూ భావిస్తారు. సాధారణంగా ఎవరైనా ఇంటి నుంచి బయటకు వచ్చినప్పుడు ఆ సమయంలో ఎవరైనా తుమ్మితే అది మంచిది కాదని అనుకుంటారు. మీరు ఒక్కసారి మాత్రమే తుమ్మినట్లయితే దీనిని పరిగణలోకి తీసుకోవచ్చు. మీరు ఒకటి కంటే ఎక్కువ సార్లు తుమ్మితే అది శుభప్రదంగా గుర్తించవచ్చు. ప్రయాణంలో తుమ్మితే కొంత సమయం పాటు ప్రయాణాన్ని నిలిపివేసుకోవాలి. పాలు మరిగేటప్పుడు తుమ్మటం కూడా డేంజర్. ఇది ఆరోగ్యానికి హానికరమని మాత్రమే కాకుండా మీ వ్యక్తిగత జీవితంలో గొప్ప నష్టానికి సంకేతంగా కూడా పేర్కొంటారు. తుమ్ములు మానవులకే కాదు, జంతువులకు కూడా మంచి చెడు. ఏ జంతువు తుమ్మితే మంచిదో తెలుసా? ఏదైనా శుభకార్యం కోసం ఇంటి నుంచి బయటకు వెళ్ళేటప్పుడు ఆవు తుమ్మితే ఆ పనిలో విజయం వరిస్తుంది. కుక్క ఒకటి కంటే ఎక్కువసార్లు తుమ్మితే మీరు దానిని వింటే అది మీకు చాలా మంచిది. దారిలో ఏనుగును చూడటం చాలా శుభప్రదంగా భావిస్తారు. అంతేకాదు, ఏనుగు తుమ్ము శబ్దం వినడం మీ ఎదుగుదలకు ఎంతో సహాయపడుతుంది. అది మీకు గొప్ప శకునం. రోడ్డు మీద నడుస్తూనో ముఖ్యమైన పని చేస్తున్నప్పుడు ఎవరైనా వెనక నుంచి తుమ్మితే ఆ పని ఖచ్చితంగా కంప్లీట్ అవుతుంది. ఏదైనా ముఖ్యమైన పని కోసం ఇంటి నుంచి బయటకు వెళ్ళేటప్పుడు మీరు 2 సార్లు కంటే ఎక్కువ తుమ్మినట్లయితే మీరు సమస్య నుంచి తప్పుకుంటున్నారని అర్థం. ఏదైనా వ్యాధితో బాధపడుతూ మందు వేసుకుంటూ తుమ్మితే ఆ రోగం త్వరలోనే నయమవుతుందని నమ్మకం వస్తుంది. మీరు దక్షిణం వైపు చూస్తూ తుమ్మితే చాలా మంచిది. ప్రత్యేకించి మీరు ప్రయాణానికి వెళ్ళే ముందు ఇది జరిగితే అది చాలా మంచిది. వాస్తు ప్రకారం అగస్త్య మహర్షి పశ్చిమ దిశకు అధిపతిగా భావిస్తారు. ఆ దిశలో శని ప్రభావం ఎక్కువ. ఈ దిశను సూర్యాస్తమ దిశ అని కూడా అంటారు. ఈ దిశలో నిలబడి తుమ్మటం శుభప్రదంగా పరిగణించబడదు. ఇది సంపద నష్టానికి దారితీస్తుంది. ఈశాన్యంలో కూర్చుని తుమ్మడం చాలా శ్రేయస్కరం. త్వరలో మీ ఇంట్లో కొన్ని శుభాలు జరుగుతాయని ఇది సంకేతం. కానీ ఈశాన్య మూలలో ఉన్న గుడిపై కూర్చుని తుమ్మితే అది మీకు హాని చేస్తుంది. మీరు ఉత్తరం వైపు నిలబడి తుమ్మినా లేదా ఇతరులు తుమ్మినట్లు విన్నా కూడా అశుభం. మీరు త్వరలో ఎవరితోనైనా వివాదానికి దిగవచ్చని సూచిస్తుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ ఒక లైక్ చేయండి. మర్చిపోకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.